ทุกคนขึ้นมาหางาน ขึ้นมาเฮ็ดงานอยู่บ้านไกลเมืองไกล ก็หวังว่าอยากประสบความสำเร็จกลับไปบ้านเฮานี่ล่ะ บ่ว่าแต่ไผดอกครับ คู่ผมก็บ่ต่างจากคู่อื่นหรอกครับ มาเฮ็ดงานเมืองไกล ก็หวังว่าอยากประสบความสำเร็จกลับบ้านนี่ล่ะ ความสำเร็จก็บ่มีหยังหลายดอกครับ ก็ทุกคู่ทุกคนนั่นล่ะที่หาเงินเนาะ ก็อยากมีเงินหลายๆ กลับบ้านเฮา อยู่บ้านเฮาก็บ่แม่นว่าบ่มีงานเฮ็ด บ่มีเงินใช้เด้ ก็มีอยู่ แต่ว่าค่าแรงอยู่บ้านเฮากับค่าแรงอยู่นี่มันต่างกันหลายหั้นนะครับ ก็อยากมีเงินหลายนี่ล่ะ แถมอายุก็ยังน้อย เดินทางจากบ้านมาไกลเพื่อมาหาเงินค่าแรงมื้อละ 300-400 อยู่บ้านเฮาก็พอได้อยู่ แต่มันได้บ่หลายส่ำอยู่นี่ ก็เลือกหม่องที่ได้เงินหลาย แล้วก็มีโบนัส มีนั่นมีนี่นั่นล่ะ กับอีกอย่างตามสายที่ผมเรียนมานำ ก็เพื่อมาเฮ็ดงานทำงานที่โรงงานนี่ล่ะครับผม ธรรมดานั่นล่ะ อยู่บ้านเฮาเงินเดือนมันบ่หลาย เงินเดือนมันบ่แพง ก็ต้องจากบ้านมาไกลแหน่ล่ะครับผม ทนความคิดฮอดเอา ช่วงนี้ก็หน้าหนาวแล้วนั่นนะ ลมมานี่ โอ้ย ใจนี่คิดฮอดบ้านคัก คิดฮอดตอนสมัยตอนเป็นเด็กน้อยนี่ โอ้ บ่ได้คิดหยัง บ่ได้รับผิดชอบหยัง ตื่นมาก็มีข้าวกิน แลงมาพ่อแม่ก็เฮ็ดกับข้าวไว้ให้กินแล้ว พอใหญ่ขึ้นมานี่ โอ้ ความรับผิดชอบมีหน้าที่หลายอย่างแฮงครับผม บ่ว่าสิเป็นดูแลพ่อแม่ ดูแลตัวเจ้าของ ดูแลคนฮักของเฮา ก็บาลานซ์ชีวิตให้มันดีนำนั่นล่ะครับผม เฮาเฮ็ดงานประจำ เฮาก็ต้องแบ่งเวลาให้แฟน แบ่งเวลาพักผ่อนของเฮานำ เพื่อสิได้อยู่นำกันไปโดนๆ นี่ล่ะครับ ได้ตกลงอยู่นำกันแล้วก็บ่อยากจากกันไปไสดอก ก็คอยเอาใจเป็นกำลังใจให้กัน ยามเมื่อยยามหยังก็ได้นวดได้บีบให้กันนี่ล่ะครับผม คอยดูแลกันไปเรื่อยๆ นี่ล่ะ เฮ็ดจั่งใดได้อยู่นำกันแล้วเนาะ ก็ต้องสู้ต้องสร้างไปนำกันนี่ล่ะ อนาคตบ่มีไผฮู้ดอกครับว่าสิเป็นจั่งใด เฮ็ดทุกมื้อนี้ปัจจุบันให้มันดีที่สุด อนาคตก็สิดีแน่นอนล่ะครับ ความคิดผมเด้นี่